2025년 2월 9일 전남 여수 하백도 인근 해역에서 139톤급 저인망 어선이 침몰했습니다. 해경은 사고 발생 2시간 만에 승선원 총 14명 중 한국인 4명과 외국인 4명 등 승선원 8명을 구조했으나 선장을 포함한 한국인 선원 4명은 사망한 상태였습니다. 생존 선원 4명, 인도네시아인 2명, 베트남인 2명은 저체온 증상을 보여 여수 종합병원으로 이송돼 치료를 받고 있습니다. 사고 당시 해상에는 강풍과 풍랑주의보가 발효된 상황이었습니다. 높은 파도로 인해 해경의 고속단정이 전복되기도 했습니다. 수색당국은 해군의 수중무인 탐지기를 활용해 수심 80m 바다 밑바닥에 가라앉은 선체를 발견했고 선 내에서는 실종자 1명도 발견됐지만 생사는 확인되지 않았습니다.